శ్రీనివాస ఆర్ట్ క్రియేషన్స్, త్రిదేవ్ క్రియేషన్స్ సంయుక్తంగా నిర్మించిన సత్యం, వధ, ధర్మం, చెరా సినిమాకి నేను డైరెక్టర్ని. ఈరోజు ఈ సినిమా సాంగ్ ఆడియో రిలీజ్ చేయడం జరిగింది. శ్రీకాంత్ గారి చేతుల మీదుగా ఆడియో రిలీజ్ చేయడం జరిగింది. ఇది బాలయ్య బాబు డైలాగ్స్ తోటి చేసిన సాంగ్. బాలయ్య బాబు పాపులర్ డైలాగ్స్ తోటి, బాలయ్య బాబు గారి మీద అభిమానంతో ఈ సాంగ్ చేయడం జరిగింది. ఈ ఆడియో రిలీజ్ చేసిన శ్రీకాంత్ గారికి చాలా చాలా కృతజ్ఞతలు. ఇప్పుడు మా ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ కృష్ణ గారు మాట్లాడతారు. ఈ పాట బాలయ్య గారు డైలాగుల్ని పాటగా మా డైరెక్టర్ గారు రాశారు. ఇది చాలా చక్కగా చిత్రీకరించాం. ఈ పాట చాలా బాగుంది. ఇది చూసి శ్రీకాంత్ గారు కూడా చాలా ఇన్స్పైర్ అయ్యారు. ఇది జనాలకి బాగా నచ్చుతుంది. ఇక బాలయ్య అభిమానులకైతే పండగే పండగ. ఈ సినిమా, మా సినిమాలో ఈ పాటే పెద్ద హైలైట్ అవుతుందని మేము నమ్ముతున్నాం. ముఖ్యంగా శ్రీకాంత్ గారికి మరీ థ్యాంక్స్ చెప్పుకుంటున్నాం. ఎందుకంటే మా సినిమాలో పాట చూడగానే ఆయన పెద్ద మనసుతో ఈ సినిమా పాట రిలీజ్ చేసినందుకు థ్యాంక్ యూ వెరీ మచ్ శ్రీకాంత్ గారు. థ్యాంక్ యూ. ప్రేక్షకులందరికీ నా హృదయపూర్వక నమస్కారాలండి. ఈరోజు శ్రీకాంత్ గారి చేతుల మీదుగా ఆడియో రిలీజ్ చేయడం జరిగింది. సత్యం, వధ, ధర్మం, చెరా. దీని ప్రొడ్యూసరు కొండయ్య గారు, డైరెక్టరు నిమ్మగడ్డ బాబు గారు. ఈ పాట ఈ సినిమాలో విందు భోజనంలా ఉంటుంది. డెఫినెట్గా ఈ పాట ప్రేక్షకులందరికీ కూడా నచ్చుతుందని మనస్ఫూర్తిగా నమ్ముతూ ఈ పాటను రిలీజ్ చేసినటువంటి శ్రీకాంత్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నాం. థ్యాంక్ యూ. ప్రేక్షకులందరికీ నమస్కారం. సత్యం, వధ, ధర్మం, చెరా మూవీ గొప్ప సక్సెస్ అవుతుంది. ఎందుకంటే శ్రీకాంత్ గారు మా సాంగ్ని రిలీజ్ చేశారు. శ్రీకాంత్ సార్, లాట్ ఆఫ్ థ్యాంక్స్ టు యూ సార్. ప్రేక్షకులందరూ మా సినిమాని ఆదరిస్తారని మనస్ఫూర్తిగా నమ్ముతున్నాను. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.